이 건물이거든요. 수약국제키인데 지금 이거는 턴도 안 돼. 지금 마티저 이래 나가지고. 이야 진짜. 자 가자. 자 일단은 도전. 야야 차 올라옵니다. 차 올라옵니다. 지금 모닝 올라와서 모닝부터 좀 비켜주고 올게요. 입출구가 하나예요. 지금 차 없죠? 니발이 카니발 보내주고 갈게요. 카니발 보내주고 일단 모닝 가고 가야 되니까 모닝 먼저. 야 이거 뭐 난이도 진짜 대높다. 앞에 거도 높았거든요. 다시 들어갑니다. 지금 모닝 나왔으니까. 야 난이도 진짜 높아요. 여기 입출국 하나라서 그래요 지금 이거. 야 이 뭐 제보해주신 분 대박이다. 이거 두 개다. 이거 난이도가 장난 아니에요. 난이도가 요 신본 사이버텔의 미니 버전이에요. 아까 그거는 미니 버전 하기도 애매했어요. 자 가자. 다시 요 제한 높이 몇 미터인지도 몰라요. 아까보다 조금 쉬었으면 좋겠어요. 아까보다는. 와 진짜 여기도 다 끓여 있어요. 야 뭐 어떤 곳이야 여기. 오케이 끌고만 해요. 야 근데 이 차 기준에서 말하는 거지 작은 차는 아니에요. 여기 뒤에 뭐 1cm도 안 됐어요. 뒤에 타이어하고 힐 사이. 야 1cm도 안 됐지. 무슨 간격이 씨. 야 K5 있고. 자 K5 피한다 돌리면 안 돼. 또 끌거야 또. 랄랄라. 와. 야, 나 이거 왜 제보 들어온지 알 것 같은데, 와. 난이도 진짜 높아요, 생각보다 높아요, 난이도가. 야, 뭐야. 야, 대형차 진입금지가 밑에 써져 있는데? 야, 보지도 않아. 내가 그냥, 거의 안 보여. 야 들어가지 못할 것 같은데. 야씨 야 제보자분 차 올라와요. 또 그 와중에 차 뒤로 뺍니다. 차 지금 올라오거든요. 와씨 야 차 올라오기 더 무섭다. 일단 라이트 꺼드릴게요. 일단은 차를 잠깐만요. 제가 차 각을 잡아야 되니까 차 올라오게 해줘야 되거든요. 제가 뭐 일반 차량 주차장 뭐라는데 뭐 도대체 뭔 일반 차량을 빼주라는 건지. 일단은 이 차가 올라오게 만들어줘야 되니까. 야 소나타도 아슬아슬한데. 소나타도 아슬아슬하게 올라오는데 이걸 지금 제보고 들어가라고요? 야 이건 아닌 것 같다. 나 이거 못 들어갈 것 같은데. 자 다시. 소나타도 지금 겨우 나오는 곳이에요. 소나타도 겨우 나와요. 일반 거. 야 이건 내가 들어갈 수 있냐? 나 이거 못 들어가는 거 아니야? 소나타도 겨우 들어갔어요. 일반 거 겨우 나왔죠. 소나타가 지금 겨우 나왔거든요. 다시. 야 난이도 대폭 높은데. 야 갑자기 왜 중앙우체 천사의 도시가 왜 생각나지 갑자기. 와 나 아직 천사한테 가기 멀었는데. 야야야야 가기 안 나온다. 야 핸들 다 돌렸어요 저. 가긴 가시는 것 같다. 야 뭐 영석이 뭐 기둥에 갑자기 튀어나와요. 갑툭튀에요. 갑툭튀에 갑자기. 왜 갑자기 갑툭튀야. 랄랄라. 야 이거 다 끓였어요 하고. 야 난이도 갑자기 높다 이거는. 우와 뒤에. 야 이건 끓으면 휠 타이어에서 끝나는 수준 아니에요 이거는. 지금 휠 타이어 끓이는 게 아니라 문 옆을 다 끓이게 됐어요. 야 랄랄랄라 진짜 긴장된다. 와 내 휠 타이어 전동까지 괜찮댔지. 차체 끓이는 거 아예 완전히 개별 문제거든요. 야 일단 내려왔어. 일단은
일단 내려서 그만 내려가자. 오케이, 굿. 자, 이제 차 다 내려왔거든요. 자, 이제부터 각 잡고 나갑니다. 이건 각 잡아야 돼, 제가. 여기서 차 못 돌리거든요. 아까 방금 들어올 때 이제 후진으로 나갈 수 있는 자리 하나, 포지션 하는 자리 하나 있었어요. 야, 저녁에 하나 처음 만다. 저녁에 왔으면 내가 못 들어간다, 이거. 야, 시트는 난이도 대폭 높다, 이거. 창문 내릴게요, 그죠? 야, 제보 주신 분 진짜 감사합니다. 와, 레벨 장난 아니에요, 이것도. 3분 사이버테 버금 간다, 이것도. 길이는 짧은데, 와, 이미지는 팩트 장난해. 팩폭이에요, 팩폭, 이거. 와, 지금 일단 급한 거 아니에요? 잡고 한 번에 올라가야 되니까. 각을 잡아야 돼요, 저거. 이제 됐죠? 이제부터 부하가 많이 걸려. 이제부터 탈출합니다. 여기도 탈출 적어놔야 되는데, 아니 뭐 자꾸 탈출해야 돼, 오늘따라. 무사히 나가야 될 텐데. 정신 바짝 차리고 해봅니다. 도전 챌린지 가자. 다시 정신 차리고 할 수 있어. 기둥 때문에 잠시 각 조절하고요. 오케이. 너무 많이 뒤로 빼면 안돼. 다시 가자. 회전하는 곳에 기둥이 해가지고 연석을 튀어내놓으니까 난이도가 갑자기 올라가요. 핸들 다 감았고요. 셔터 박아요. 이거 못 나가야죠, 이거. 다시 뒤로 조금만 빼고 핸들 다시 감아주고요. 오케이. 야, 모닝. 와씨. 오케이, 올라왔어요. 모닝이 조금만 더 저한테로 붙었으면 모닝이 무조건 깨지게 됐어요. 모닝이 여기 거의 90도. 제가 지금 빨리빨리 안 하는 이유가 걸리죠. 그냥 걸린 거예요, 이거는. 걸렸나? 오케이. 다시 잘 해볼게요. 아, 오케이. 이 정도는 괜찮아요. 그냥 바퀴가 커가지고 그냥 타고 넘어갔어요. 그냥 살짝 그렇게 거 아니에요. 저거 괜찮아요. 타고 넘어가는 거 괜찮아요. 지금 보는 게 미션 온다고 지금 다 보고 있거든요. 이게 미션에 부하가 많이 가요. 지금 이렇게 하면서 지금 탈출하고 잠시 타이 한번 보러 갈 거예요. 제가 혹시나 싶어서. 네, 타이어 핀소리도 안 났으니까, 창문 다 열렸으니까 아무 문제 없는 거예요. 괜찮아요. 이 차는 괜찮아요. 그냥 클리어 이건 볼 필요도 없어요.
아니 주차장은 다 나오는데 가지를 못해. 길이 없어서 씨. 갓길 주차해놔서 그래 이거. 보이죠 이 건망인 거. 자 성공. 자 무사히 끝나